بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ނަމާދު ފަރުޟު ކުރައްވާފަ. އެގޮތުން އަޅުގަނޑުމެން ނަމާދު ޤާއިމް ކުރަން މިޖެހެނީ އޭގެ ނަމާދު ވަގުތުގަ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، إن الصلاة كانت على المؤمنين كتابا موقوتا. މާނައީ ހަމަކަށަވަރުން ނަމާދަކީ މުއުމިނުންތަކުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެންވާ ފަރުޟެއްކަމުގަ. އެހެންމަ ކޮންމެ ބޭފުޅެއްވެސް، ތިއިން ކޮންމެ ބޭފުޅެއްވެސް ނަމާދު އޭގެ ވަގުތުން އަދާކުރުމުގަ ދެމިތިބެން އެބަޖެހޭ. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި އަޚުންނާ އުޚްތުންނަކީ ނަމާދަށް ފަރުވާތެރިވާ ގަޑިން ގަޑިއަށް ނަމާދަށް އަރާ ބައެއް ކަމުގަ ވުން. އަޅުގަނޑު ދުޢާއަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަ އެންމެ ބޭފުޅުންގެ ފާފަތައް ފުއްސަވާ، އަޅުގަނޑުމެން މި މުޖުތަމަޢަކީ ނަމާދަށް ފަރުވާތެރިކަން ބަހައްޓާ، ނަމާދު ޖަމާޢަތުގަ ވަގުތުން ވަގުތަށް ކުރާ ބަޔަކު ކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އާމީން. السلام عليكم ورحمة الله وبركاته.